도대체 왜 이렇게 당뇨가 우리한테 이 노화란 사람의 나이가 들어가면서 나타나는 생체의 퇴화. 장염은 소아에서 발생하는 세균성 감염 중에서 가장 납니다. 일단 여성의 갱년기는 폐경기, 만 50세를 면역이 건강하면 자연히 병에 덜 걸리고 안녕하세요. 건강보감 한의사 최진영입니다. 오늘은 감기와 기침에 대해서 알아보는 시간인데요. 감기의 원인은 어떻게 되고 기침의 증상은 어떻게 나타나며 감기 기침의 원인과 치료, 생활요법에 대해서 알아보는 시간을 갖겠습니다. 그럼 오늘 강의 시작하겠습니다. 감기와 기침에 대해서 알아보는 시간인데요. 먼저 감기의 원인은 어떻게 되고 또 감기의 원인은 바이러스가 되는데요. 나의 몸과 바이러스의 관계, 기침의 증상, 3대 증상이 있습니다. 크게 마른 기침, 가래 기침, 스트레스성 기침. 마지막으로 감기의 기침의 치료와 생활요법에 대해서 말씀을 드리겠습니다. 먼저 감기의 원인, 감기의 증상, 또 우리가 살면서 감기는 누구나 한 번씩 경험을 하시잖아요. 그런데 이 감기의 원인은 어떻게 될까요? 200종이 넘는 바이러스가 감기의 원인입니다. 그래서 실질적으로 이 바이러스를 잡는, 치료하는 약은 아직 개발이 안 되어 있는 상황입니다. 그러면 나의 감기는 어떻게 해야 이 바이러스를 잡을 수가 있을까요? 그렇게 하고 또 하나 이 감기는 우리가 어떨 때 발생을 하게 되겠습니까? 대체적으로 감기는 나의 체력이 떨어졌을 때 나타나게 되죠. 나의 체력보다 일을 또 많이 하게 된다든지, 그렇지 않으면 찬바람을 많이 쐰다든지, 찬바람을 쐬고 찬 것을 마시면서 재채기를 하고 콧물을 하고 그 다음에 오한 증상이 나타나면서 발열 증상이 같이 나타나게 되는데요. 콧물이나 재채기, 발열 증상이 많으신 분도 있고 발열에 비해서 몸이 추운 오한 증상이 나타나시는 분도 있습니다. 원인은 바이러스죠. 그러면 나의 몸과 바이러스, 우리는 계속해서 생활을 하고 또 일상생활을 영위해 나가는데 바이러스 속에서 살고 있다고 해도 과언이 아닙니다. 그러면 이 바이러스를 내가 이겨야 되거든요. 그래서 우리 어머님들이, 우리 선조의 조상분들이 큰 지혜를 주셨습니다. 감기가 걸렸을 때는 일단 휴식을 취하고 잘 먹고 체력을 보충을 해야 감기를 이길 수 있다고 했습니다. 맞는 말씀입니다. 우리 인체가 있을 때 저의 왼손이 나의 몸의 저항력이라고 보시면 됩니다. 그 다음에 오른손을 바이러스라고 보았을 때요. 이 바이러스와 내 인체의 저항력이 똑같을 때는 바이러스가 잠복이 되게 됩니다. 이런 경우는 증상이 나타나지가 않습니다. 그래서 이 경우에는 이제 무증상, 감기라든지 기침 증상이 오게 됩니다. 이에 반해서 증상이 바이러스의 세력이 왕성할 때는요, 감기의 증상이 나타나겠죠. 이때 증상은 발열 증상이 나타나시는 분도 있고 오한 증상이 나타나시는 분도 있고 콧물이 나오시는 분도 있고 기침 증상이 나오시는 분도 있고 음식 맛이 쭉 떨어지시는 분도 있고 그 다음에 온 삭신이 아프신 분도 있겠죠.
예, 이 경우가 바로 바이러스가 왕성한 겁니다. 그러면 이 바이러스를 잡기 위해서는 어떻게 되겠습니까? 증상별로 달라집니다. 오한이 나타나는 사람은 몸을 좀 따뜻하게 해줘야 되겠죠. 발열이 나타나는 사람은 당연히 열을 꺼주는 이제 해열제라든지, 그 다음에 내 몸에 열을 식히기 위해서 이제 땀나는 운동을 하게 됩니다. 그렇지만 바이러스가 침범을 해도요, 나의 저항력이 아주 세면은요, 이 바이러스가 기승을 부릴 수가 없습니다. 그래서 우리 그런 말이 있잖아요. 똑같이 찬바람을 쐬어도 나는 감기가 걸리지 않고 기침도 전혀 하지 않습니다. 그렇지만 친구는 조금만 찬바람을 쐬고 좀 피곤하면 감기, 기침이 온다는 분들이 있거든요. 그러면 포인트는, 요점은 무엇이겠어요? 나의 저항력을 올리셔야 됩니다. 우리가 세상을 살아가는 동안에는 계속해서 바이러스의 침범을 받게 되거든요. 그래서 우리가 바이러스의 침범을 받았을 때 내 몸의 저항력을 올려야 됩니다. 그런데 내 몸의 저항력을 올리기 위해서는요, 내 몸의 이제 체질이라든지 체력이 어느 정도의 관계성을 갖고 있는지를 찾아야 됩니다. 10이 정상적인 체력인데 나의 몸이 체력이 한 8 정도 된다. 그렇지 않으면 나의 나이가 50이 넘다. 이렇게 되면 나의 체력은 떨어져 있다고 보시면 됩니다. 그래서 50, 60, 70, 80, 90으로 갈수록 나의 인체의 저항력은 떨어지겠죠. 그런데 인체의 저항력을 올리기 위해서는 어떻게 해야 될까요? 사람마다 약점이 있잖아요. 크게 나누었을 때 정신적으로 스트레스를 받았을 때 몸이 굉장히 몸살을 하고 감기를 걸리고 여기저기 통증이 오고 소화가 안 되는 증상이 나타나시는 분들이 있습니다. 이에 반해서 정신적으로 스트레스는 받아도 먹는 것도 잘 먹고 잠을 잘 주무시는 분들이 있습니다. 그렇지만 육체적으로 힘든 일을 하고 나면 몸이 삭신이 아프다, 감기가 오려고 한다, 오한이 좀 든다, 열이 난다, 이런 증상들을 호소하시는 분들이 있거든요. 똑같습니다. 감기 증상이 나타나게 되는 겁니다. 그러면 포인트는 무엇이겠어요? 감기 증상이 올 때 발열 증상이 나온다, 콧물이 나온다, 오한 증상이 나온다, 삭신이 여기저기 아프다, 몸이 지끈지끈하다, 이 증상은 무엇이겠어요? 감기라고 하지만 바이러스가 왕성하게 기승을 부리는 겁니다. 그러면 이 증상을 없애기 위해서는 이 바이러스를 잡는 약은 아직까지는 발견이 안 되어 있기 때문에요, 내 몸의 저항력을 높이는 겁니다. 크게는 인체의 육체적인 피로, 두 번째는 이제 정신적으로 예민한 심장을 이제 보강을 해주는 이제 치료를 하게 되는 겁니다. 다음은 기침에 대해서 말씀을 드리겠습니다. 기침을 말씀을 드리고 감기 기침의 이제 원인에 따라서 같이 알아보도록 하겠습니다. 기침은 제가 오늘 준비한 건 크게 3가지 기침으로 나누어서 말씀을 드리겠습니다. 가래가 먼저 생기는 기침입니다. 동의보감에 보면 가래가 생기는 기침은 담수, 항상 목에 가래가 끼게 됩니다. 그런데 기침이나 재채기를 하게 되는 경우, 특히 기침을 하게 되는 경우에는 우리 인체는 숨을 쉬어야 살 수가 있거든요. 맑고 깨끗한 산소를 코를 통해서, 기도를 통해서, 당연히 폐를 통해서, 폐포를 통해서, 폐포에서 혈관과 접하기 때문에요, 산소를 피 속으로 전해주고 내 몸속에 영양 공급을 하고 찌꺼기로 다시 재생산된 이산화탄소를 내뱉어야 됩니다. 그런데 이쪽 목이라든지 기관지 쪽에 가래가 있으면 어떻게 되겠어요? 당연히 염증이 생긴다든지 좋은 산소가 잘 들어갈 수가 없게 되겠죠. 그래서 생리적으로 가래를 뱉어내기 위해서 기침을 하는 증상들이 있습니다. 그렇지만 이런 기침이 3개월 이상 지속되는 경우에는 이제 만성 기침인데요. 대부분이 이제 가래 기침과 마른 기침으로 계속해서 반복이 되는 경우입니다.
예, 동의보감에 보면 가래가 있는 기침은 폐하고 기관지만 치료를 해서는 안 됩니다. 비장과 위장의 기능을 활성화시켜서요, 내 몸의 저항력을 길러줘야 됩니다. 예, 그래서 기관지에 염증 반응이 생기지 않고 기관지의 가래도 사라지게 됩니다. 이에 반해서 기침을 하는데 목에 항상 이물감은 있는데 뭔가 있는 느낌은 없어요. 그래서 이비인후과에 가서 검사를 하면 이상은 없고 목이 간질간질하면서 기침이 나오는 경우거든요. 이 경우는 동의보감에 보면 건수, 말을 건자에 기침 숫자를 써서 건수라고 하기도 하고 울수라고도 하고 화수라고도 합니다. 내 몸 안에 이제 진액이 없는 분들입니다. 이런 분들은 대체적으로 체질상으로 봐서도 얼굴이 붉어진다든지 성격이 급하다든지 소양인 체질이라든지 열이 안면 홍조로 오른다든지 땀이 난다든지 진액이 바짝바짝 말라가시는 분들입니다. 그래서 이런 경우에는 특히 내 몸의 진액을 보충해주는 치료를 꼭 같이 하라고 동의보감에서 적고 있습니다. 그래서 이런 분들 마른 기침을 하는 경우에는 절대적으로 땀을 빼는 운동을 하시게 되면 안 됩니다. 그래서 이런 분들 마른 기침을 하시는 경우에 사우나에게서 땀을 빼면 그 당시에는 시원할지 모르는데요. 그 다음 날에는 계속해서 증상이 심해지는 경우가 많습니다. 세 번째는 스트레스로 발생하는 기침입니다. 이 기침은 기관지 쪽에서 오게 되는데요. 이 기관지는 폐가 주관을 하게 됩니다. 그런데 폐는 산소와 이산화탄소를 내뱉어주고 그 다음에 산소를 빨아들이잖아요. 그런데 이건 보입니까? 안 보입니까? 안 보입니다. 한방에서 이 안 보이는 것을 기라고 했고, 그래서 우리가 사람을 볼 때 저 사람은 봤는데 뭔가 강인하고 건강해 보이는 사람이 있거든요. 그렇지 않고 소음인 체질이고 내성적인 사람은 뭔가 약해 보이고 겁이 있다. 그랬을 때 무슨 용어를 쓰게 됩니까? 우리가 기가 있다. 기가 좀 없다. 무기력하다. 체력이 떨어져 있다. 이런 용어를 쓰게 되고 말을 하게 되는 겁니다. 그래서 우리가 분노를 잘 받게 되면은요, 이 장기 자체가 폐가 예민하게 작동을 하게 됩니다. 폐가 당연히 기능이 떨어지게 되면서요, 기관지가 이제 수축이 되고 목이 건조해지게 되고 간질간질한 증상이 나타나면서요, 산소와 이산화탄소의 교환이 원활하지 않게 됩니다. 그래서 이런 분들의 경우에 이비인후과에 가면 별 증상은 없다고 하시는 분도 있고요. 어떤 분은 역류성 식도염이라고 하시는 분도 있습니다. 역류성 식도염이라고 하면 소화가 안 되어야 되는데 이런 분들의 경우에는 먹어도 소화는 크게 불편함이 없습니다. 그래서 소화 안 될 때 목에 뭔가 간질간질하면서 기침 증상이 나타나는 게 아니라요. 이런 분들은 뭔가 기분이 나쁠 때, 화가 날 때, 내가 하고자 하는 바가 뜻대로 안 될 때, 이런 경우에 이제 스트레스가 생기면서 목의 기침 증상으로 나타나게 됩니다. 이렇게 감기와 기침에 대해서 바이러스의 관계까지 말씀을 드렸는데요. 그러면 감기와 기침의 이제 원인을 알아봐야 되겠죠. 원인은 내 몸의 저항력이 떨어졌습니다. 저항력이 떨어졌는데 왜 떨어졌을까요? 정신적으로 예민하고 피곤한 경우가 하나가 있고, 두 번째로는 육체적으로 내 몸을 과하게 쓴 경우입니다. 그런데 우리 인체는 항상 마음은 똑같이 청춘입니다. 내 나이가 50이다, 60이다 그러시면 나의 몸이 간장하고 심장 어느 정도 떨어져 있구나 생각을 하시면 됩니다. 그래서 이때는 정신력으로 이기려고 하시면 안 되고요. 내 몸에서 콧물이 나오고 기침을 한다, 목이 간질간질하다, 이랬을 때는 그냥 감기 기침으로 생각을 하시는 게 아니라 바이러스가 왕성했는데 나의 몸의 체력이 떨어져서 그렇구나, 이렇게 생각을 하시면 됩니다. 그래서 감기 기침을 감기 기침으로 보시지 마시고, 젊었을 때는 감기 기침이 당연히 한 번도 안 걸리시죠.
예, 그런데 50이 넘고 60이 넘고 70이 넘으면서는 감기 기침이 자주 오시게 되거든요. 그러니까 감기 기침이 오는 게 내 인체의 저항력을 기르라는 신호로 보시면 됩니다. 예, 그래서 육체적으로 힘들다. 내가 운동을 과하게 하시는 분들도 내 몸의 체력이 떨어지게 됩니다. 그래서 운동이라든지 이제 일이라든지 어머님들이 집에서 살림을 하는데 하다가 보면 힘들게 되거든요. 그러면 일단 쉬셔야 됩니다. 예, 그렇지만 우리 아버님, 어머님이 밖에서 일하시는 건 내 마음대로 쉴 수가 없잖아요. 예, 그래서 이때 밖에서 일하시는 분들은 운동의 양을 줄이시고 안에서 살림을 하시는 어머님들은 하시다가 몸이 힘들면 꼭 쉬었다가 하실 필요가 있습니다. 예, 두 번째는 이제 정신적으로 힘드신 분들이거든요. 이런 분들은 어디를 보강을 해야 되냐면 폐를 보강도 해야 되는데요. 정신적으로 힘이 드는 것은 우리의 마음이잖아요. 마음은 마음의 심장입니다. 그래서 이런 분들은 가슴이 답답하고 콧물이 나오고 목에 가래가 끼고 이런 기침 증상들이 같이 오게 됩니다. 그래서 감기 기침이라고 하시더라도 내가 신경만 쓰면 좀 소화가 안 돼. 뭔가 기분이 불편하면 좀 체력이 떨어지는 것 같아. 내가 우리 남편하고 우리 아내하고 봤을 때 내가 좀 예민한 것 같아. 예, 이랬을 때는 감기 기침이 왔어도요. 먹는 음식으로 하시려고 하면 안 되고 이때는 반드시 한의원에서 체질 검사를 받고 심장을 보호하는 약을 꼭 같이 치료를 해주시는 것이 필요합니다. 예, 마지막으로는 이제 스트레스에 따라서 오게 되는데요. 나의 생활요법이 굉장히 중요합니다. 이 폐 건강에서 폐는 기관지와 연결이 되어 있는데 동의보감에 보면 폐는 가장 싫어하는 게 찬 겁니다. 예, 그런데 내 몸을 차게 했는데 왜 바이러스가 침범을 할까요? 예, 이걸 생각을 한번 해볼 필요가 있습니다. 예, 그러면 내 몸이 밖의 온도하고 추워지면 내 몸에서는 일을 해야 되죠. 밖이 춥기 때문에 내 몸의 온도를 올려야 되거든요. 기초대사량을 올려야 되기 때문에 일을 해야 됩니다. 그러면 내 몸을 통해서 다른 곳으로 들어오는 바이러스와 싸울 기력이 떨어지게 됩니다. 밖의 온도를 맞춰야 되기 때문에 이쪽으로 내 몸의 에너지가 옮겨갔기 때문에요. 다른 쪽이 어떻게 됩니까? 허술해지고 빈틈이 생기겠죠. 예, 이쪽으로 바이러스가 오게 됩니다. 그런데 밖의 온도를 너무 차지 않게 하고 내가 적당히 따뜻한 걸 마시고 하면 내 몸에 특별히 노력을 할 필요가 없게 됩니다. 자연적으로 내 몸의 에너지가 좋아지게 됩니다. 그래서 한방에서는 항상 차가운 체질, 더운 체질이 아주 중요합니다. 특히 폐는 차가운 것도 싫어하고 더운 것도 싫어하는데요. 몸을 차게 하면 어떻게 됩니까? 내 몸의 저항력을 열을 올려야 되기 때문에 에너지를 쓰기 때문에요. 순간적으로 빈틈이 생깁니다. 이때 바이러스가 침범을 하기 때문에 내가 찬바람을 쐰다 그러면 감기 기운이 있다. 예, 이랬을 때는 몸을 따뜻하게 하는 것이 원칙입니다. 예, 그런데 몸을 따뜻하게 해도 땀이 날 정도로 따뜻하게 해서는 안 됩니다. 나이가 50이 넘고 60이 넘어가면 우리 계절로 보아서는 겨울입니다. 겨울에는 우리가 몸이 춥기 때문에 땀이 안 나는 게 원칙이잖아요. 그래서 아버님, 어머님의 경우에는 열이 많고 체력적으로 나이에 비해서 건강하신 분은 땀을 내도 괜찮은데요. 그렇지 않은 경우에는 땀을 내는 운동 전까지만 운동이라든지 목욕을 하시는 것이 필요합니다. 예, 그 다음에 생활요법에서 하나 중요한 게 뭐냐면 감기와 기침은 바이러스가 공기를 통해서 당연히 옮겨가잖아요. 그러면 이때 가장 중요한 게 뭐겠습니까? 환기와 금연입니다. 금연을 하고 계시면 감기 기침이 예전에는 안 걸렸는데 요즘 감기 기침이 잘 걸린다. 그러면 이때는 어떤 좋은 보약이라든지 어떤 좋은 운동요법에 비해서요. 먼저 금연을 하시는 것이 필요합니다. 그 다음에는 어떻게 합니까? 맑은 공기가 필요하잖아요. 좋은 산소가 들어와야 되거든요.
예, 그러면 좋은 산소가 들어오려면 어떻게 해야 되겠어요? 예, 환기를 잘 시켜야 되겠죠. 예, 그래서 내가 일하는 사무실, 예, 내가 거주하는 집에 환기를 자주 시켜주시는 것이 필요하고, 환기를 제대로 잘 못하는 경우가 있거든요. 중앙 난방식입니다. 예, 이럴 때는 반드시 화초를, 예, 그것도 잎사귀가, 예, 무성한 화초를, 예, 길러줘서요. 나무가 이산화탄소를 빨아들이고 산소를 내뿜잖아요. 예, 그렇기 때문에 꼭 집에서 화초나 나무를, 예, 자주 길러주시는 것이, 많이 길러주시는 것이 도움이 되십니다. 건강 Q&A. 많은 분들이 감기와 기침에 관하여 질문을 주셨는데요. 그 중에 이런 질문이 있습니다. 68세 아버님인데요. 3년 전부터 환절기 때마다 감기에 걸리시고 독감 예방주사를 맞아도 조금만 찬바람을 쐬면 기침을 하십니다. 어떻게 해야 할까요? 이렇게 문자를 주셨는데요. 예, 이게 바로 이제 독감 예방주사를 맞는데 감기가 자주 온다. 또 차가운 곳에 가면 바로 감기 기침을 한다. 이게 무엇이겠습니까? 예, 예전에는 아버님이 68세인데 이제 3년 전부터 그러니까 그래도 이제 50이 넘고 60세까지는 감기에 거의 안 걸리셨다고 볼 수가 있잖아요. 예, 그런데 감기가 걸렸다는 것은 내 몸에, 예, 저항력과 바이러스 중에서 바이러스의 세력이 강해진 겁니다. 예, 그러면 독감 예방주사를 맞았는데도 이 바이러스를 침범하는 주사를 죽이는 주사를 맞았는데도 이게 죽지를 않고 계속해서 감기가 걸린다는 겁니다. 그러면 방법은 하나입니다. 내 몸의 저항력을 올려야 됩니다. 예, 그런데 아버님께서는 현재 찬바람을 쐬면, 예, 감기 기침을 하신다고 했잖아요. 예, 그러면 당연히 이때는 어떻게 해야 되겠습니까? 폐를 따뜻하게 해야 되잖아요. 예, 그 다음에 68세니까 간장과 심장을 같이 보강을 해야 됩니다. 예, 간장은 물질 대사의 중추적인 역할을 하게 됩니다. 예, 두 번째, 심장은 우리 몸에 영양분을, 예, 공급을 할 뿐만이 아니라 산소를 잘 공급을 하잖아요. 예, 당연히 심장에 활력이 가져야 피부 끝까지 어떤 게 가야 됩니까? 피가 많이 가고 산소 공급이 되어야 몸이 따뜻해지고 찬 기운을 이길 수가 있겠죠. 예, 그렇기 때문에 이제 몸이 차고, 예, 기침을 하시기 때문에, 예, 폐 건강에 가장 좋은 차요법은, 예, 오미자입니다. 예, 오미자인데 아버님 연세가 68세이기 때문에요. 예, 심장과, 예, 간장을 같이 보를 해줘야 됩니다. 예, 그래서 연자육하고 복신을 같이 추가를 하시고 그 다음에 이제 간장을 보를 해야 되기 때문에 이때 결명자를 같이 이용을 하시면 됩니다. 예, 그러면 결명자를 넣고, 예, 그 다음에 심장 쪽 약을 넣어야 되잖아요. 연자육하고 복신을 넣고 오미자를 넣고 각각 5g씩 넣고 물을 700cc 넣고 시간을 가스에 중간불로 20분 정도 달이시면 달이시면 한 100에서 120cc 정도 나올 겁니다. 예, 그러면 이거를 아침 식사하시고 1시간 있다가 저녁 식사하시고 1시간 정도 있다가, 예, 복용을 꾸준히 하시면 도움이 되시고, 아버님 현재 몸이 차시고 이제 폐 기능이 약해져 있기 때문에요. 유산소 운동과 이제 근력 운동을 같이 해주시는 것이 필요합니다. 예, 그래서 유산소 운동은 걷기 운동을 하시는데, 실내에서 걷기 운동을 하시는데 손을 이렇게 뒷짐지고 걸으시지 마시고요. 예, 손을 나의 가슴 높이만큼 해서 우리 군인처럼 걸으시면 됩니다. 그래서 주먹을 살짝 쥐고 손을 이렇게 앞뒤로 이렇게 같이 움직여 주면, 예, 당연히 이쪽 폐 부위의 이제 견배 쪽도 강화가 되면서요, 심폐 능력이 강화가 됩니다. 예, 그 다음에 이제 찬기에 약하기 때문에요, 예, 근력 운동을 하기 위해서는 이제 실내에서 실내 자전거 타기를 같이 해주시면
훨씬 효과를 볼 수가 있습니다. 건강부감 이제 마칠 시간입니다. 오늘 감기 기침에 대해서 알아보았는데요. 감기 기침은 내 몸에 이제 저항력을 길러야 줍니다. 저항력을 기르면서 폐 건강을 강화를 시켜야 되기 때문에요. 금연하시는 것이 반드시 필요하고 집에서 환기를 잘 시키시고 환기가 잘 안 되는 경우에는 화초를 꼭 같이 길러주시면 도움이 되시겠습니다. 다음 시간에도 함께 하시면서 더욱 건강해지시기를 바라겠습니다. 감사합니다.